สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนนะครับ มื้อนี้มาพ้อกันนะครับ ช่องฮองปงแชนแนลครับ มื้อนี้ฮองปงก็ได้ไอ้สั่วนะครับ สั่วเล็บมือ เล็บมือเธอ เล็บมือนางแล้วพี่น้อง เล็บมือนางนะครับเนาะ เล็บมือนางก็พี่น้องกิโลหนึ่งนะครับเด้อ จัดมื้อนี้แล้วก็มีใส่ขนมจีนนำ แล้วก็ใส่ตอนบักหุ่งนำพี่น้องนะครับ มาแซ่บๆนำกันเด้อพี่น้องเด้อ เป็นเมนูง่ายๆมื้อนี้ เป็นสายสั่วสายตำนี่แหละพี่น้องนะครับ มาแซ่บๆนำกันเนาะ ก็มีผักเนาะ มีชะอมนะพี่น้อง ชะอมคือเก่านะครับ แล้วก็มีอิหยังเนี่ย ต้นทานตะวันอ่อนพี่น้อง ทานตะวันอ่อนนะครับ แล้วก็ผักสลัดเนาะ ผักแตง มีบักถั่วพูนำ มาแซ่บๆนำกันพี่น้อง มื้อนี้กินง่ายๆมื้อนี้นะครับ บักหลายเลยพี่น้อง กิโลหนึ่ง ข้าวปุ้นใส่เข้าไปอีก อุ้ย หลายขนาดนะครับ เดี๋ยวหาน้ำมันก่อน ซดน้ำก่อนพี่น้อง แซ่บๆนำกันนะครับเด้อ แซ่บของแท้เลยพี่น้อง เล็บมือนาง สงสัยอันผมลวกโดนโพดว่าพี่น้อง มันก็เลยเป็นคือมันเปื่อยเนี่ยนะครับ เล็บมือนางเนาะ ไอ้เล็บมือเธอ กรุบๆเลยแบบ ขออนุญาตใส่มือเลยพี่น้อง ใส่บ่วงบ่ถนัดเนาะ ใส่บ่วงตอนซดน้ำแล้วกัน ว้าย มันเปื่อย ใส่มือยุบละ กินผู้เดียวละ บ่ได้กินโดนแล้วพี่น้อง แซ่บขนาดวะ โอ้ เส้นข้าวปุ้นวะ ซ้อนยาวแล้วพี่น้อง บ่วงนั่นปะ แซ่บคักเว้ย ข้าวปุ้นหลายโพดบ่ ข้าวปุ้นเส้นงามๆครับ ถาดใหญ่กินเบิดบ่เนาะครับ กินบ่เบิดอย่าว่ากันนะพี่น้องนะ มันหลาย เอาบ่วงแล้วพี่น้อง ส่เทิงมือเทิงอันช้อนละไป แซ่บของแท้พี่น้อง แซ่บครับพี่น้อง แซ่บของแท้เลย ตอนบักหุ่งบ่เห็นเลย มีแต่ขนมจีน เผ็ดแน่นอน เส้นข้าวปุ้นมันเอิดพี่น้อง เลยบักหลายหนึ่ง ลืมพี่น้อง ต้องลดตั้งนาน ลืมอันหมูกรอบนำ โอ้ย อยากหัวเด้บัดนี้ โอ้ย เอามาลืมเลย เปื่อยโพดพี่น้อง เปื่อยโพด ว้า เผ็ดแท้เนาะมัน เผ็ดขนาดพี่น้อง น้ำกรุบๆ อยู่นะ หลาย อืดพี่น้อง กินบ่เบิดก็อย่าว่ากันพี่น้อง ว่าจะกินผักอันนี้เบิดนะครับเนาะ ลมข้างนอกแฮงๆ ครับ ว่าแต่บ่เบิดพี่น้อง เบิดคือกัน เบิดพอดีพี่น้อง พ่อกันทำ อิ่ม ผัก เดี๋ยวพี่น้องจะมากินนี่เนี่ย อ่ะครับ คลิปนี้เอาส่ำนี้ก่อนนะพี่น้องเนาะ ก็ได้ซั่วเล็บมือนางมาพี่น้อง แล้วก็ใส่ขนมจีนเนาะ แล้วก็ใส่ตำบักหุ่งนะครับ แซ่บของแท้เลยพี่น้องเด้อนะครับ บ่ได้กินดนเลยละเมนูนี้นะครับ ลองจัดเบิ่งนะครับ ก็ขอบคุณนะครับ แฟนคลับ FC ทุกท่านนะครับเนาะ ที่เกียรติติดตามรับชมช่องฮ่องปง Channel ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจ แล้วก็ขอบคุณทุกคอมเมนต์ครับ ท่านใดบ่ได้คอมเมนต์ก็ขอบคุณหลายๆนะครับเด้อ ที่เข้ามารับชมนะครับเนาะ ก็ช่วงนี้ก็รักษาสุขภาพนะครับพี่น้องนะครับ ไปข้างนอกการ์ดอย่าตกนะครับ หรือว่าใส่แมสนะครับพี่น้องนะครับ จั่งใดก็ขอกำลังใจพี่น้องให้ทั้งทุกๆท่านนะครับ ที่ประสบปัญหาเรื่องโรคภัยนะครับเนาะ โควิดนะครับ ก็ขอให้ผ่านพ้นไปด้วยดีนะครับเด้อ เร็วๆนะครับเนาะ เอา กะคือเก่าเด้อพี่น้องเด้อ ฝากกดติดตาม หรือว่ากด Subscribe กดไลค์ กดแชร์ ที่สำคัญอย่าลืมกดกระดิ่งนำครับพี่น้อง เพื่อบ่ให้พลาดคลิปต่อไป ขอบคุณแฟนคลับ FC ทุกท่านนะครับเนาะ ไป พ้อกันคลิปหน้า สวัสดีครับ